근데 제가 여러 번 이야기했어요. 그죠? 여러분들도 지금 어떤 소리에 박수치고 있습니까? 하나님 기뻐하신 소리에 박수치고 있습니까? 하나님이 기뻐하지 않는 사람들이 소리에 박수치고 있습니까? 오늘 나는 어떤 소리에 박수를 치고 있는가 잘 한번 여러분 스스로 살펴보십시오. 과연 내가 하나님이 정답이라고 말씀하시는 하나님 기뻐하신 소리를 외치는 종들이나 사람들, 정치인들의 소리에 내가 박수를 치고 있는 것인지, 아니면 하나님이 기뻐하지 않는 말을 하는 정치인이나 종교인들, 사람들 듣기 좋은 소리를 하는 그 사람들에게 나는 박수치면서 내가 스스로 위로를 받고 있는지. 오늘 하나님 분명히 말해요. 거짓 예언한 밧솔 너도 심판하지만 그 거짓 예언을 들은 네 모든 친구들도, 네 모든 주변들도 동일하게 심판하고